ఇక్కడ సౌండ్ వస్తుంది, అక్కడ సౌండ్ వస్తుంది. అబ్బా ఎందుకు పెట్టేవరా నాకు సౌండ్ తగ్గిరా నాయన. ఇక్కడ ప్లేస్మెంట్ గుడ్డిగా ఎవడో వాడు పలానా హోమ్ థియేటర్ వాడు చెప్పాడు నాకు ఇక్కడ స్పీకర్ వస్తుందంట. ఎలక్ట్రీషియను, కార్పెంటరు, ఏది బెల్దర్పనైనా కొట్టు పైప్ పెట్టు, ఎలక్ట్రీషియన్ పిలిపి వైర్ లాగు, 24 గంటలు లైట్లు వేసి, అబ్బా నాది 10 లక్షలు హోమ్ థియేటర్, ఇది 1,00,000, ఇది 2 లక్షలు, ఇది 3 లక్షలు, ఇది 1,00,000, ఇది 50,000. ఇట్లా చూడరు మీరు. ఆ ఫీల్ని ఎంజాయ్ చేయడం కోసం మీరు పెట్టింది 1,00,000 కావచ్చు, 10 లక్షలు కావచ్చు, ₹1,00,000 కావచ్చు. కరెక్ట్ పొజిషన్లో స్పీకర్ లేకపోయినా, కరెక్ట్గా క్యాలిబ్రేషన్ లేకపోయినా, అసలు మీ హోమ్ థియేటర్ని కరెక్ట్గా చేయకపోయినా పావలా కూడా పనికిరాదు. హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నా పేరు అశోక్, నేను మీ హోమ్ థియేటర్ గైడ్. సో 2 రోజుల నుంచి షూటింగ్స్ కంటిన్యూగా జరుగుతూనే ఉన్నాయి. ఎందుకంటే నాకు గత 3 నెలల నుంచి వర్క్లో ఉన్నాను నేను. ఈ హోమ్ థియేటర్స్ ఇంకా 2-3 చేశాను. సో కొంచెం టైర్డ్గా ఉంటాయి ఇంకా మీదకి వచ్చే వీడియోస్ అన్నీ. సో ఈ మధ్యలో ఎక్కడెక్కడ వస్తాయో నాకు తెలియదు, కానీ ముందుకైతే ఇన్ఫర్మేషన్ ఇస్తున్నాను. సరే, ఇవాళ వీడియోలో ఇది చాలా చిన్న వీడియో, 3 to 5 minutes మాత్రమే ఉంటుంది. మంచి టెక్నికల్ ఇన్ఫర్మేషన్ ఉంటుంది. ఏంటి ఇవాళ వీడియోలో అంటే ఆన్ యాక్సిస్ వర్సెస్ ఆఫ్ యాక్సిస్. ఆన్ యాక్సిస్ అంటే ఏంటి, ఆఫ్ యాక్సిస్ అంటే ఏంటి? మామూలుగా యాక్స్ అంటే ఏంటి? గొడ్డలి. మనకి ఇక్కడ మాట్లాడుకునేది యాక్సిస్ గురించి. యాక్సిస్ అంటే ఇప్పుడు ఒక రేఖ అనుకోవచ్చు. ఎక్స్ యాక్సిస్, ఎక్స్ అక్షము, వై అక్షము అంటారు కదా. అలాగే ఆన్ యాక్సిస్, ఆఫ్ యాక్సిస్ అంటే ఒక సరళ రేఖలో ఉన్నాయా లేదా, ఒక సరళ రేఖలో లేవా అనేసి. అంటే ఇవి మరీ తెలుగులోకి వెళ్ళిపోయినట్టు, పూర్తిగా వెళ్ళిపోయాను నేను, సంస్కృత భాష మాట్లాడినట్టు. సో ఒక సరళ రేఖలో ఉన్నాయా లేదా, ఏమున్నాయి? స్పీకర్స్ కంటే ఇంపార్టెంట్గా స్పీకర్స్ నుంచి వచ్చేటువంటి సౌండ్ అనేది. సో ఈ వీడియో మీరు ఆబ్జెక్ట్ బేస్డ్ సౌండ్ వర్సెస్ ఛానల్ బేస్డ్ సౌండ్, ఆ వీడియో చూసిన తర్వాత ఈ వీడియో చూస్తున్నారని అనుకుంటున్నాను నేను. ఒకవేళ చూడకపోతే ఆ వీడియో చూడండి. సో దాంట్లో ఆబ్జెక్ట్ బేస్డ్ సౌండ్ అంటే ఏంటో నేను చెప్పాను. ఈ ఆబ్జెక్ట్ బేస్డ్ సౌండ్ని మనం అచీవ్ చేయాలంటే ప్రతి స్పీకరు మనకి ఆన్ యాక్సిస్లో ఉండాలి. స్పీకరు కరెక్ట్గా లైన్ గీత గీసుకొనేసి, కబడ్డీగా ఇది కోర్టు గీసినట్టు అట్లా లైన్ గీసి లైన్ మీద కొట్టనవసరం లేదు దాన్ని. బట్ ఆన్ యాక్సిస్లో మనం సెట్ చేసుకోవచ్చు. ఇంతకీ ఆన్ యాక్సిస్ అంటే ఏంది, ఆఫ్ యాక్సిస్ అంటే ఏంది, ఫస్ట్ 1 నిమిషంలో మనం తెలుసుకొనేసి ఎలా సెట్ చేసుకోవాలి అంటే వెళ్ళిపోదాం. సో ఆన్ యాక్సిస్ అంటే ఆబ్జెక్ట్ బేస్డ్ సౌండ్ అనేది 2 కానీ మల్టిపుల్ స్పీకర్స్ నుంచి కానీ ఒకటే టైంలో ఒకటే సౌండ్ వస్తుంది. ఏ స్పీకర్లో ఆబ్జెక్ట్ ఎక్కడైతే దగ్గరగా ఉంటుందో అక్కడ ఎక్కువ సౌండ్, మిగతా దగ్గర తక్కువ సౌండ్. ఆబ్జెక్ట్ మూవ్ అవుతూ వెళ్తున్న కొద్దీ ఆబ్జెక్ట్ ఎటువైపు మూవ్ అవుతే అటువైపు ఉన్న స్పీకర్లో ఎక్కువ సౌండ్, మిగతా వాటిలో తక్కువ సౌండ్ వస్తుంది. ఇది మనకి ఒక ఆబ్జెక్ట్ని క్రియేట్ చేస్తుంది మన బ్రెయిన్లో. సో లైక్ ఫ్యాంటమ్ ఇమేజింగ్ అనే దాన్ని క్రియేట్ చేస్తుంది. నేను ఈ వీడియోలో ఫ్యాంటమ్ ఇమేజింగ్ అనే వర్డ్ని ఎక్కువ యూజ్ చేస్తాను, ఎందుకంటే ఈజీగా మీకు అర్థమవుతుంది కాబట్టి. బట్ ఎవ్రీథింగ్ ఫ్యాంటమ్ ఇమేజింగ్ అయితే అనుకోవద్దు మీరు, ఒక ఐడియా కోసం చెప్తున్నాను. అంటే 2 చెవులకి సౌండ్ ఒకటేసారి ఒకటే స్పీకర్ నుంచి వెళ్ళినప్పుడు అది ఫ్యాంటమ్ ఇమేజింగ్ క్రియేట్ చేస్తుంది మనకి. సో ఆ విధంగా ప్రతి స్పీకరు, ఈ స్పీకర్లో వచ్చే వాల్యూము, ఆ స్పీకర్లో వచ్చే వాల్యూము 2 ఆన్ యాక్సిస్ మ్యాచ్ అయ్యాయి అనుకోండి, మీకు స్పీకర్స్ డిసప్పియర్ అయిపోతాయి. అంటే అక్కడి నుంచి మాయమైపోవు కానివ్వండి, స్పీకర్ అక్కడ ఉన్నా కూడా మీకు స్పీకర్ అక్కడ ఉన్నట్టు తెలియదు. ఇక ఆఫ్ యాక్సిస్ అంటే క్లియర్ కదా మీకు. ఇప్పుడు ఆన్ యాక్సిస్ అంటే ఇక్కడ సౌండ్ వస్తుంది, అక్కడ సౌండ్ వస్తుంది, కానీ ఆ సౌండ్ అనేది ఆ రెండింటిని క్లబ్ అయిపోయినప్పుడు సౌండ్ ఈ రెండింటి మధ్యలోంచి వస్తుంది. అంటే ఇప్పుడు నేను కూర్చున్న ఈ సబ్వూఫర్ నుంచి కానీ నా వెనక నుంచి కానీ సౌండ్ వస్తుంది, రెండిట్లో సౌండ్ వస్తుంది, కానీ మీకు ఫీల్ అనేది ఇక్కడి నుంచి వచ్చినట్టు కలగాలి. ఇక్కడ ఈ హోమ్ థియేటర్, ఈ డెమో రూమ్లో, ఈ 70mm ఆడియో వాళ్ళ డెమో రూమ్లో ఎవరైతే కూర్చొని విన్నారో వాళ్ళని అడగండి, ఆ పర్ఫెక్ట్ ఫీల్ వచ్చిందా రాలేదా మీకు అనేసి. వాళ్ళే చెప్తారు. నేను పర్ఫెక్ట్గా సెట్ చేయగలిగాను భగవంతుడి దయ వల్ల, లేకుంటే నాకు కుదిరే పరిస్థితులు అలా కుదిరే, అదృష్టం అనుకోండి, ఏమైనా అనుకోండి, లేకుంటే నాకు కూస్త జ్ఞానం ఉంది చేశాను అనుకోండి. సో ఆ విధంగా సెట్ అయిపోయింది. అది ఆన్ యాక్సిస్. ఆఫ్ యాక్సిస్ అంటే ఏంటో తెలుసుకుందాం. ఆఫ్ యాక్సిస్ అంటే ఇక్కడ సౌండ్ వస్తుంది, అక్కడ సౌండ్ వస్తుంది. అబ్బా ఎందుకు పెట్టేవరా నాకు సౌండ్ తగ్గిరా నాయన, ఇది ఆఫ్ యాక్సిస్. అంతే. ఆ సౌండ్ అన్ఈవెన్గా వస్తుంది, రెండిట్లో సౌండ్ వస్తుంది, రెండిట్లో ఉన్నట్టు ఉంటుంది. అక్కడ ఆబ్జెక్ట్ ఉంటుంది, అక్కడ ఆబ్జెక్ట్ ఉంటుంది, 2 దగ్గర మనకు సౌండ్ వస్తుంది. 2 మన చెవులకు కరెక్ట్గా రీచ్ అవ్వవు, 2 ఒకదానికి ఇంటర్లేస్ అవ్వవు. ఇంటర్లేస్ అవ్వకుండా మనకు సౌండ్ వచ్చింది అనుకోండి, అన్ఈవెన్గా ఉంటుంది. అంటే మీరు నా వెనకాల కానీ ఈ సబ్వూఫర్ దగ్గర కానీ రావాల్సిన సౌండ్ అనేది మీకు అక్కడే వస్తుంది, అక్కడికి వెళ్ళదు. లేకుంటే అక్కడే వస్తుంది, అక్కడి నుంచి ఇక్కడ ముందుకు రాదు. అలా అన్ఈవెన్గా సౌండ్ వస్తే అది ఆఫ్ యాక్సిస్ అవుతుంది. ఇదనమాట ఆన్ యాక్సిస్ అంటే ఏంటి, ఆఫ్ యాక్సిస్ అంటే ఏంటి. ఇంకొకటి, ఈ ఆన్ యాక్సిస్ని మనము స్పీకర్స్లో ఎలా అచీవ్ చేయాలి
అట్మాస్ స్పీకర్స్ ఆన్ యాక్సిస్ ఉంటాయా ఆఫ్ యాక్సిస్ ఉంటాయా అంటే అట్మాస్ స్పీకర్స్ ఆఫ్ యాక్సిసే ఉంటాయి. దాన్ని ఆన్ యాక్సిస్ సెట్ చేసుకోగలగాలి మనం, అంతే. దాన్ని సెట్ చేసుకోవడం స్పీకర్ ప్లేస్మెంట్ మీద ఆధారపడి ఉంటుంది. స్పీకర్ ప్లేస్మెంట్ అనేది ఎవరు ఉంటుంది, దమ్ము ఉన్నవాడు మాత్రమే స్పీకర్ ప్లేస్మెంట్ కరెక్ట్గా ఇస్తాడు. ఆ దమ్ము అంటే ధైర్యము, మొండితనము, లేకుంటే గొప్పతనము అని కాదు. నిజంగా వాటి గురించి అవగాహన ఉన్న వ్యక్తి మాత్రమే మీకు స్పీకర్ ప్లేస్మెంట్ ఇస్తాడు. స్పీకర్ ప్లేస్మెంట్ హోమ్ థియేటర్ స్టార్ట్ చేసేటప్పుడు మీరు స్పీకర్ ప్లేస్మెంట్ గుడ్డిగా ఎవడో వాడు పలానా హోమ్ థియేటర్ వాడు చెప్పాడు నాకు ఇక్కడ స్పీకర్ వస్తుందంట, ఎలక్ట్రీషియను కార్పెంటరు ఏది బెల్ దర్పనైనా కొట్టు పైప్ పెట్టు, ఎలక్ట్రీషియన్ పిలిపి వైర్ లాగు, ఇది కాదు మీకు కావాల్సింది. వాళ్ళు ఇచ్చారనుకోండి, ఇది ఎందుకు ఇక్కడ వచ్చింది అని ఆయన అడగండి. ఆయన నాలెడ్జ్ ఎంత ఉందో టెస్ట్ చేయండి. ఆయన అడిగి మీరు ఎక్స్ప్లెనేషన్ ఇప్పించుకోండి. మీరు సాటిస్ఫై అయితేనే తర్వాత వాళ్ళకి హోమ్ థియేటర్ ప్రాజెక్ట్ ఇవ్వండి. అంతేగాని ఇష్టం వచ్చినట్టు ఏం లేదు సార్ మీకు అస్థెటిక్స్ బాగుండవు, చూసేదానికి బాగుండవు అంటే చూసేది ఎవడికి కావాలయ్యా? 24 గంటలు లైట్లు వేసి అబ్బా నాది 10 లక్షలు హోమ్ థియేటర్, ఇది 1,00,000, ఇది 2 లక్షలు, ఇది 3 లక్షలు, ఇది 1,00,000, ఇది 50,000 ఇట్లా చూడరు. మీరు కూర్చొని సినిమా వేసుకొని ప్రశాంతంగా సినిమా చూస్తారు. ఆ ఫీల్ కోసం మీరు పెట్టేది డబ్బులు. కళ్ళతో చూసి నాకు ఈ వస్తువు ఇంత లేబుల్ అంటించుకోవచ్చు కదండి, మనము ఇంట్లో స్టోర్ పెట్టుకోవచ్చు. అందుకోసం కాదండి మనం హోమ్ థియేటర్స్ కొనుక్కునేది, ఆ ఫీల్ని ఎంజాయ్ చేయడం కోసం. మీరు పెట్టింది 1,00,000 కావచ్చు, 10 లక్షలు కావచ్చు, ₹1,00,00,000 కావచ్చు. కరెక్ట్ పొజిషన్లో స్పీకర్ లేకపోయినా, కరెక్ట్గా క్యాలిబ్రేషన్ లేకపోయినా, అసలు మీ హోమ్ థియేటర్ని కరెక్ట్గా చేయకపోయినా పావలాకు కూడా పనికిరాదు మీ హోమ్ థియేటర్. సో కాబట్టి మీరు చేసుకునేటప్పుడే స్పీకర్ ప్లేస్మెంట్స్ దగ్గరే మీకు ఆన్ యాక్సిస్ ఆఫ్ యాక్సిస్ ఉంటుంది. మీ ఇనిషియల్ స్టేజ్ ఎంటీ రూమ్ గోడలు కడుతూ ఇంకా సిమెంట్ కూడా పోయకుండా ఇటుకలు పెట్టి సిమెంట్ పూసిన క్షణంలోనే స్పీకర్ ప్లేస్మెంట్ చేసుకోవాలి, ఆన్ యాక్సిస్ ప్లేస్మెంట్ చేసుకోవాలి. అప్పుడు మాత్రమే మీకు కుదురుతుంది. అప్పుడు స్పీకర్లు మనం పెట్టాం కదా ఆన్ యాక్సిస్ ఆఫ్ యాక్సిస్ అంటే దానికి ముందుగానే ప్రీ ప్లాన్ ఉంటాయి. మీరు గోడ కట్టాలంటే బ్లూ ప్రింట్ ఉంటుంది, కింద పునాదులు వేసి తర్వాత గోడ కడతారు. అదేవిధంగా మీరు స్పీకర్ ప్లేస్మెంట్ చేసుకుంటేనే తర్వాత మీరు స్పీకర్స్ ముందుకు వెనకాల జరుపుకోవడము, టోయిన్ చేసుకోవడము, లేకుంటే డిస్టెన్స్లు మార్చుకోవడము, ప్లేస్మెంట్ ముందుకు వెనకాల జరుపుకోవడము, పైకి కిందకి పెంచుకోవడము, ఇలాంటివి చేసుకున్నా కూడా మీకు ఆన్ యాక్సిస్ ఎక్కడికి పోదు. కాబట్టి ఇనిషియల్ స్టేజ్లోనే చూడాలి. మీ దగ్గర మీరు అప్రోచ్ అయినటువంటి హోమ్ థియేటర్ డీలర్స్ కానీ హోమ్ థియేటర్స్ చేసేవాళ్ళు కానీ ఎంత టాలెంటెడ్, ఎంత నాలెడ్జబుల్ పర్సన్స్ అనేది మీరు టెస్ట్ చేసి తర్వాత వాళ్ళకి ఇవ్వండి. అంతే, అంతకుమించి ఇంకా వీడియోలో ఏం లేదు. మిమ్మల్ని అవేర్ చేసేదానికి మాత్రమే చెప్పాను. నా మాటలు దురుసుగా ఉంటే క్షమించండి, సున్నితంగా ఉంటే స్వీకరించండి, అంతే. ఈ వీడియోకి మాత్రం ఇంతే అండి, ఇంకేం లేదు, చిన్న వీడియో. దట్స్ ఇట్. కీప్ స్మైలింగ్, హ్యావ్ ఏ గ్రేట్ డే, బాయ్ బాయ్.